ప్రశాంతమైన నిద్ర ఆయువుని పెంచి ఆరోగ్యవంతమైన జీవితాన్ని అందిస్తుంది. అలాంటి నిద్రకు విపరీతమైన భంగం కలిగించే గురక గురించి తెలుసుకోండి. గురకను గుర్తించడానికి కొన్ని మార్గాలు. నోరు మూసుకొని గురక పెడితే మీ నాలుకలోనే సమస్య ఉందని గుర్తించాలి. నోరు తెరిచి గురక పెడితే మీ గొంతులోని మృదువైన కణజాల సమస్యగా గుర్తించాలి. వెల్లెలికలా పడుకుని గురక పెడితే ప్రధాన సమస్యగా గుర్తించాలి. ఏకంగా నిద్రపోయినా గురక వస్తుంటే దాన్ని తీవ్రమైన సమస్యగా గుర్తించాలి. గురక తగ్గడానికి కొన్ని ఇంటి చిట్కాలు. ఒక గ్లాసు నీటిలో 1 లేదా 2 పిప్పర్మెంట్ ఆయిల్ చుక్కలు వేసి రాత్రి నిద్రపోయే ముందు నోటిలో పోసుకొని బాగా పుక్కలించాలి. కొద్దిగా పిప్పర్మెంట్ ఆయిల్ను చేతివేళ్లకు రాసుకొని వాసన చూస్తుంటే గురక తగ్గుతుంది. 1/2 టీ స్పూన్ తేనె, 1/2 టీ స్పూన్ ఆలివ్ ఆయిల్ను కలిపి రాత్రి నిద్రపోయే ముందు తాగినా మంచి ఫలితం కనపడుతుంది. రాత్రి పడుకునే ముందు మరిగే నీటిలో 4 లేదా 5 చుక్కలు యూకలిప్టస్ ఆయిల్ వేసి ఆవిరి పట్టాలి. 1 గ్లాసు వేడి నీటిలో 1/2 టీ స్పూన్ యాలకుల చూర్ణం కలిపి రాత్రి నిద్రపోయే ముందు తాగి పడుకుంటే మంచి ఫలితం కనపడుతుంది.